อุ้ย พี่น้อง ในบักกอกกระเด็นออกก่อนหมู่เลย ซั่วข้าวปุ้นค่ะ ซั่วข้าวปุ้นใส่หมูยอค่ะพี่น้อง มาค่ะ สีสันหน้าตา เป็นตาแซ่บบ่ค่ะพี่น้อง เดี๋ยวหนูจะให้เบิ่งคักๆ นี่ค่ะ สีสันหน้าตาค่ะพี่น้อง มาค่ะ ทีนี้มากินด้วยกันแซ่บๆ ค่ะ สวัสดีค่ะ มาพบกับกินอยู่แบบบ้านๆ ปิยาแชนแนลค่ะพี่น้อง จะพามากินตำซั่วข้าวปุ้นใส่หมูยอค่ะพี่น้อง รสชาติก็เผ็ดเปรี้ยวหวานคือเก่าค่ะ ผักก็จะมีกระถินค่ะพี่น้อง ผักสลัดนะคะ แล้วก็แตง เอ้ย บักเขือค่ะพี่น้อง บอกผิดบอกถูกก็สมมุติมากินกับฝากพี่น้องกดไลค์กดแชร์ให้นำแหน่เด้อค่ะพี่น้อง มาค่ะ ทีนี้มากินด้วยกันแซ่บๆ ค่ะ มื้อนี้บอกค่อยๆ ค่ะพี่น้อง เว้าแฮงบ่ได้ ผู้เฒ่าสิได้ยิน เดี๋ยวหนูขยับกล้องอีกหน่อยหนึ่งค่ะ แซ่บค่ะ เผ็ดเปรี้ยวหวานคือเก่า มุมเก่าค่ะ ดอกแคสด มากินดอกแคสดค่ะ กับข้าวปุ้น เส้นข้าวปุ้น มื้อนี้ต้มห่อหนึ่ง สีสันในกล้องอาจจะเหมือนบ่เผ็ดเด้อค่ะพี่น้อง แต่ว่าเผ็ด เผ็ดจัด แซ่บ พี่น้อง ผักแปะตำปึง ผักหยังก็มาใส่ค่ะ คล้ายๆ ผักปัง มันจะลื่นๆ ค่ะ ขออนุญาตกินใส่นี่เลยนะคะพี่น้อง เพราะว่าบ่มีผู้ใดกินให้หนูค่ะ มีหนูคนเดียว คลิปกินเสื้อตัวเก่ามุมเก่า ดอกแคสดๆ เบิดบ่พี่น้อง ปกติหนูจะต้มเคิ่งห่อ มื้อนี้หิว นี่บ่ที่เขาจะเอิ้น ก่องข้าวน้อยฆ่าแม่ค่ะพี่น้อง นี่หิวขึ้นมานี่ เบิ่งจั่งใดก็น้อย คือบ่หลาย ปัดยามกินตอนนี้ท้อถอย เผ็ด แปะตำปึง หมูยอ ต้นทานตะวันอ่อนค่ะพี่น้อง กินสดๆ แซ่บ ใส่สลัดก็แซ่บ กินกับตำบักหุ่งก็แซ่บ พี่น้อง ถ้าบ่เบิดก็อย่าว่ากันเด้อค่ะ ห่อหนึ่งบักใหญ่มันรู้สึกว่าอิ่มค่ะ เอาไว้กินอีกยามหิว หิวอยู่มื้อพี่น้อง นี่เฮ็ดกับข้าวอยู่ในครัวค่ะพี่น้อง หิวตอนไหนเฮาก็สามารถเฮ็ดกินเองได้ค่ะ เดี๋ยวก็หิว เดี๋ยวก็หิว กินเบิดมื้อเบิดเว็น เราใส่บักกอกนำเด้อพี่น้อง เม็ดมันกระเด็นไปพุ้นละค่ะ ตอนเทต้นคลิปนะคะพี่น้อง เอาละค่ะ บ่ไหวค่ะพี่น้อง เก็บไว้กินงวดหน้าค่ะ อีกจักชั่วโมงหนึ่งกินใหม่ค่ะพี่น้อง ขอบคุณหลายๆ ที่เข้ามารับชมนะคะพี่น้อง สวัสดีค่ะ